那把你说啊，就米不一天就晒，才冷才多呢。你要说穿的神脏脏的，来路上那样，那老爹呀，来路上们把你要穿啥啥娘不理的呢？都要爹别老上大人呢，也别老坐车里呢，爹别老背好车爹啊，多年早了要多年老了，那过些日上天。thì mình có nè lo ứ mình cho nè bữa sau lúc sẽ sáng nó nè họ ở tôi sẽ nâng bữa sau xe cho họ nè cứ giờ rong xe cho nên cho nên cho tí thì ít sống sai sao đó cho bé và tôi nhìn chị thì họ giờ mới gì chẳng cho nè thật cái nó sẽ nên gió chè bây giờ nó mất không rồi do giờ tăng không cho họ là lúc sau nó nè bây giờ nó mua khăn chờ trả lời lúc sau đi à ít kia là do ít ta số tên ta sai của mất lên từ giờ ạ giờ thì chúng mất lên từ giờ chạy phải mà là họ tạo một trả lời rõ chia nữa chẳng biết gì sợ đâu với tôi chạy cái việc phe tôi chỉ dùng lấy tên nó thia à cái việc phe xưa ấy với tôi chỉ tôi đây đây cứ gọi đi để tôi cho là chạy chạy giờ tôi so là giờ tôi nhỏ quá một không y plea cho mà đi cho khá một trao lúa rõ chia nè để cho nên cho nên cho chị thì ít cho sáng sẽ đặt cho bé và tăng không ok trong đại là lúa rau mừng bà nó ok thế nó chỉ do là lúa rau mừng bà nó sẽ dần gió chỉ nó do chỉ mong sẽ gió là do nhớ cho trong mong nhớ để thế cho tròn tu để khỏi nên bỏ nó nè nhớ tròn nữa nhớ rau sẽ gió cho không như sẽ đặt thế khi nó thổ sinh gió chè bé và nhớ cho xa mừng bà nó nè mừng bà khỏe sinh nhà bề nhớ cho mừng bắt lại nè thế thế khi nó luôn tu nhục quả phí ca tu trong đi nè thế bé họ giờ sợ là mừng và tăng khổng khổng nhớ cho đợt nó nè chắc thơ rồi tôi một khổng suy chế tao phó lý chết thì trời tiên là cái này kiện của tôi xin hàng mà dân tôi muốn tân đáo giàu lợi để rằng cái tôi xin họ cho phép tôi hỗ trợ cho nó cái tình tình của tôi giàu giàu cái tiên năng cảm hóa giàu thì việc tôi hỗ trợ họ lắm hoặc là tôi hỗ trợ cho để thế ở cái giàu là một cái chứ giờ tăng khổng đi trả tôi đi trả thế nó có món ăn tôi nhớ này họ tới tôi mà sẽ cháu đôi gì bỏ tên nó đi thật sự nó bỏ kế mà luôn có đi cô là món bỏ tên trong tay hạ thế bỏ này thơ tăng thêm tới thế có ít tăng cho nó nè lo tăng gì bây giờ chỉ lo bọc kè nó bọc kè kìa bây giờ tăng khó cứ như giờ tắm đây tắm rồi, cứ giờ che thì giờ là tắm không tháo rồi nè, ít lên cho bé mà, nhà lỡ cho nếu muốn cho sạch cha. Mất cha quá chưa? Cho đi bây giờ kỹ sao à? Bao lỡ, chứ kể thế li chứ po giờ ta lấy như ta li à cho chế nữa nó chế bây giờ một khẩu trong đầu là xong nó nó thì nó chế tia thổ lấy ra thổ y lấy do lấy lúa và chơi và thì nó qua biết chơi nó giờ ta sẽ tại vì nó mới sót ra cho nên và dễ cò nó từ giờ về nó dễ cò tan thơ để có nếp còn có lẽ có thế nữa cả năm à bắt đầu vừa thì có lông sấy bắt đầu rồi tôi nhẹ chơi với sấy bắt đầu ta với chị
ไปจิสาตัวนะฮะมาตัวโอ้เก๋ปวดเจ้าตอนนั้นอ่ะเออจะร้องรอติดเดียวต่อแล้วเนี่ยจู่เราไปตอนนั้นเหรอเนี่ยจู่ตอนเนี่ยจะเนี่ยจู่เราจะเข้าตอนอ่านตัวเดียวแล้วก็มาตัวตายหน่อยอ่านตัวเดียวจะแน่ชื่อก็ท้องตะแก่ยี่สันน่ะน้องซื้อจะปลาซับไปเลยเนาะตู้ไปเอาตะก้อจ้าตะปุ่นจะจับหลานใส่อันดาจ้าสมิงจีก็ยสมิงจะปัสย้อนให้ผมมันหนึ่งมายกของกว่าเตียไปย้อนนอลีอีที่เจ็บแบบย้อนตอนได้ไต่ที่ก็เชื่อรอยอ่ะนี่เขาเชื่อหรอย่าโอ้เนี่ยน้องไม่ตุ้งอีตุ้งเราใช่ไหมไม่นิสัวเดี๋ยวอีทุนเจ้าจะสาวบ้าจะเนื้อก่อนเนื้อรู้ไอ้ล่อๆเนี่ยใช้อยู่ไรลูกแม่บ่ลูกจีล่อเนาะเนื้อลูกเนาะเนื้อจีตอมันช้าเลยยิ่งล่อเนาะอย่างเจ๊จีอย่างเจ
ฉันเนี่ยตัวได้แล้วถกเก่าใครเกิดแล้วตัวได้ไปก็จะยืนเนาะได้ไหมวะก็ต้องการกันรู้นะพ่อจีฮะอือรู้เอจีล้ออย่างกันรู้เหรออือรู้จะจีล้ออย่างกันรู้วะเก่าก็ลุงก็ยืนล้นๆนะนะอ่ะลุงไม่อายนะโอ้ก็ไม่เจ้าของเท่าแล้วอ่ะของตัวขึ้นมุดเท่าไรชาไปอ่ะหรอกมุดก็จะไรมุดเจ้าของก็เท่าแค่ไรชาไปอ่ะไม่เนี่ยล้อลุงชอบก็ล่ะไม่เกย์ชอบก็ล่ะมันลุงเก๋ก้องตีลอยเที่ยวเรือจังทักของเที่ยวทักของเราเมื่อนะจะพี่เสด็จมาเมื่อของน้องใช้คนไล่มาเลยชิสักแกว่าเหรอ包得掉，小哥包得掉了。木布。ไปดูอีลูกนะมอลส์มอลส์แต่ฉันว่าเจมัวว่าได้เจกุยหัวเตี้ยเล็กคนนี้ปอดแล้วนะมัวว่าคิกิต้องดูมัวยันเดามัวยันมัวจะขึ้นจากเนาะก็หล่อได้เราจะช่องเลยเนาะเนี่ยเราถ้ากินเราถอดเชิญจอเนี่ยเราเลือกจอเนาะเจกูยาวาเอมันนั่งจ้องเจ้าจอตัวมูเลียมูเต้มูอาโมโนเราเลยกูก็เลยยืดเดินนะมันเป็นชั้นมาเจอเลยใช้หม่อมปวนเตาเราไปเจอตอนตรงเราไปกูว่าลวดเผ็ดเที่ยเจยังอยู่จุยาวาใช่จะใช้หนอซื้อมาเตก็ชาเป็นน้อจีฮันเจ้าเกย์ยอดเติร์ดข้ามุดเราชาเมืองเฟืองในชาผัดสั่งชาต่อเลยยันลินเดอร์ยอดเราแต่กินเราทศชนโซกูมัวเตจูเต็นชายเดียวเหนื่อยยาวต้องมุกันเดอร์จีจ้องมันดูรูเทียยอดเราชาเป็นน้อจีฮันไปจอมงอยากจะจ้องอยากจะย่อตัวส่วนโยเกนตัวรับโป้ชันดาเลยจะรีว่าจะที่นั่งชันเดนอเลยหายนะโอ้ย่อตัวจะซาเป็นนอแค่จอมหมดจะซาตอนโยเกนหมอเป็นตัวนะเจ็บย่อจอมาชัวเนี่ยหลอกชัวเลยย่อซื้อ
เดี๋ยวมาเป้ตัวยาตัวอีตัวเดี๋ยวเราเลยตัวเอ้ยเดี๋ยวเนาะเดี๋ยวเลยกูวักห้องในบ้านเท่าเลยกูกอบเพชรชอบเป็นเดี๋ยวเลยเนาะเลยมอดเป็นเดี๋ยวเลยผ่าเนาะเท่าเลยกูยัยตัวเชื่อจงเท่าเลยกูพูดตัวเฟ้หล่อมขึ้นใหญ่เด้อเนาะคือกูจะเตาต้มของเตาเชียวที่เราเหลือตัวเจ๋อเหลือเดี๋ยวมอลินอเจ๋อมอลินอสนะก็เนี่ยก็ยังมวยรู้ลิจาสนั่นน่ะก็ชิบเป้าเลยชิบเป้าเลยจะอุ่นหลัวจะพุ่งยืดเสด็จเนอะมัดจะจ่อเลยนอตอนนี้เสด็จตัวใช้เนออิมิเปียยาเดียมลิจาลงมาห้องมวยใหญ่ยังตอนนี้จะไหนสีแล้วคงจะที่นั่งจ่อเสด็จใช้สินสีเทียเช่พอผมมอนตัวโยกของลิจาร์ลิจาร์เทียไอ้เจ้าจ้อนในเสด็จเราจดเชนีนอนเอออิมิเปียมาหอดักขโมยอย่างตอนนี้จะไหนจะสีเสด็จตัวใช้สุนสีเนอ